리본 사이에 가위를 넣어서 그럼 이렇게 폼폼이 하나가 완성이 됐죠? 벌써 귀여워. 하이 랜디 마니입니다. 오늘은 뜨개 메이커 2탄! 저의 1탄 첫 도전 순환기가 궁금하신 분들은 여기 위에 영상을 먼저 확인을 해주세요. 자, 그 엄청나게 험난했던 1탄에 이어가지고 2탄 영상을 제가 준비를 해봤습니다. 오늘은 삐아기의 업그레이드 버전인 빵빵덕 파우치를 한번 도전을 해보도록 하겠습니다. 그래도 한번 만들어 봤으니까 좀 더 수월하게 할 수 있지 않을까요? 그럼 바로 만들기 시작해보도록 하겠습니다. 자, 그러면 실을 넣어보겠습니다. 우리 삐아기를 제작을 하는데 썼었던 요 극세사, 노란색 극세사 털을 이용을 해서 파우치를 만들어 줄 거예요. 처음 시작은 다 똑같습니다. 시작 바늘을 가운데다가 2개 만든 다음에 짝바늘 오늘 쪽으로 이렇게 길게 늘여줍니다. 이렇게 걸고 안 걸고 다시 걸고 또 이렇게 한 바퀴 똑같이 감아주세요. 네, 그러면은 이렇게 끝이 나면은 준비가 다 된 겁니다. 이제 실을 텐션 부분에 첫 번째 구멍에만 걸어준 다음에 뚜껑을 덮어주고 무려 25단을 떠주겠습니다. 잘 들으시죠? 자, 25단이 떠졌습니다. 오, 뽀송뽀송. 네, 이걸 열고 실을 여유 있게 한 30cm 남겨두고 잘라줍니다. 그 다음에 어려운 파트죠. 제가 저번 영상에서 엄청 애먹었던 파트. 실을 빼준 다음에 대바늘에 실을 껴주고 한 바퀴를 돌려가면서 코가 이렇게 빠지면은 빠진 코에 이런 식으로 바늘을 껴서 이렇게 이어줍니다. 얘도 처음엔 어려웠는데 이제 그냥 귀찮을 뿐이지 한번 익숙해지니까 좀 귀찮을 뿐이지 좀 괜찮은 것 같아요. 자만만이. 짠! 그럼 이렇게 귀여운 털실이 아주 잘 짜였습니다. 요거 마무리는 여기 그냥 옆에 코에다가 이렇게 해준 다음에 원이 생기잖아요. 여기다가 이렇게 쇽 넣어서 이렇게 매듭을 지어주면은 마무리가 됩니다. 이 밑에 부분도 아까 위에 한 것처럼 똑같이 마무리를 해주래요. 이렇게 그 다음에 여기에다가 짠! 요 파우치 패드를 이렇게 낑겨서 넣어주래요. 아, 무슨 강아지 옷 같다, 그죠? 너무 귀여운데? 그리고 이 밑부분을 바느질을 해주면 됩니다. 바느질은 똑같은 실로 해줄게요. 이 끝을 매듭을 지어주고 어차피 극세사라 잘 안 보이니까 대충 이렇게 막아주세요. 왔다 갔다 하면서 이렇게 하고 또 마무리. 그 다음에 이제 얘를 빼주고 얘를 이렇게 뒤집어주면 짜잔! 이렇게 폭신폭신한 빵빵덕 파우치 몸통이 완성되었습니다. 빵빵덕이 귀여운 통통한 볼을 만들어 주겠습니다. 짠! 제가 이쁜 분홍색 털실을 또 구해왔지요. 이 폼폼 메이커를 이용을 해가지고 볼을 만들어 줄 거예요. 이렇게 폼폼 메이커에 줄을 한 40번 감아줄게요. 8, 9, 10, 11, 12, 13, 14, 15, 16, 22, 23, 25. 좀 두꺼운 털이라 그런지 좀만 해도 되게 많네요. 35번만 해볼까? 일단 이쯤 하고
그다음에 이 가운데다가 털실을 이렇게 집어넣어서 아래쪽이랑 이런 식으로 단단히 이렇게 감아준 다음에 이걸 빼줄게요. 이렇게. 그다음에 이렇게 당겨주면은 귀여운 리본이 생기죠. 이것 때문에 지금 이거를 이제 묶어준 다음에 리본 사이에 가위를 넣어서 이렇게 이어진 부분들을 잘라내줍니다. 짠! 그럼 어느 정도 이렇게 귀여운 폼폼이 생기는데 여기에서 이제 좀 더 동그랗게 튀어나온 부분들은 다듬어 주시면 돼요. 짠! 그럼 이렇게 폼폼이 하나가 완성이 됐죠? 요거를 이제 엄청 크겠다. 이 폼폼 하나 똑같이 더 만들어 줄게요. 자, 그럼 이렇게 귀여운 두 개의 폼폼이 탄생했습니다. 이걸 이제 요 빵빵덕 파우치 양쪽 볼에 벌써 귀여워. 이렇게 달아줄 거예요. 요 같은 분홍색 모양 실을 이용을 해가지고 요 안쪽에 꿰매주겠습니다. 일단은 위치를 대략적으로 잡아주고 자리를 잡은 다음에 뒤집어서 다시 그래가지고 묶어주겠습니다. 그리고 다시 잘라주세요. 여러분 실 쉽게 묶는 법은 이렇게 실 두 가닥이 있으면은 손가락에 이렇게 한번 감아준 다음에 여기를 그냥 이렇게 바로 묶으면은 짠! 매듭이 이렇게 바로 생겨요. 나머지 하나 더 달아줄게요. 짜잔! 볼따구 이식 완료! 너무 귀엽다. 여기에 이제 까만색 콩 눈을 달아주겠습니다. 이렇게 까만 눈 두 개를 이식을 해줄 건데 얘는 작아가지고 일반 실로 고정해줄게요. 실이랑 바늘이 없으신 분들은 그냥 목공용풀로 하셔도 괜찮을 것 같아요. 위치를 잡아주고 꺼내줍니다. 나머지 하나도 눈이랑 볼까지 완성되었습니다. 이제 입 부분을 만들어 줄 건데 저는 요 주황색 털실을 이용을 해서 스티치 형식으로 입을 좀 표현을 해줄 거예요. 윗입술은 두껍고 윗입술은 두꺼우니까 두 겹을 너무 두껍나? 아랫입술을 또 짠! 그렇게 입까지 약간 입 뭔가 벌에 쏘인 것 같은데 자, 이제 여기에 마지막으로 줄을 달아줄 거예요. 그럼 얘를 이렇게 뒷부분에 고정시켜주면 된다고 합니다. 이러면 짜잔! 빵빵덕 파우치 완성입니다. 우후! 생각보다 안 귀여운 것 같긴 아닙니다. 매우 귀엽습니다. 뭐 어디에 쓰겠어 하겠지만은 가방 안에 이제 작은 소지품들 키나 이런 거 넣어두기 괜찮을 것 같아요. 벌어지면 어떡하지? 제가 좀 더 고수면 여기 이렇게 여다지 이렇게 덮개 같은 것도 만들어 봤을 텐데 아직 제가 그 정도는 되지 못하는 것 같습니다. 뜨개 메이크업 되게 재밌는 것 같아요. 저는 되게 마음에 듭니다. 여러분께 보여드릴 만한 뜨개질을 완성을 하게 된다면 가지고 오도록 하겠습니다. 그럼 오늘 영상도 끝까지 봐주셔서 감사하고요. 다음 영상으로 찾아뵙겠습니다. 다음에 다시 만나요. 안녕.